দুনিয়াত যত জাত মানুষ বসবাস করে, ইহুদি, খ্রিস্টান, হিন্দু, বৌদ্ধ, মুসলমান, আরো আছে। এক হিন্দুর মাঝেও 12.5 জাত। কয় জাত? কিছু মাতিতে অইবো আপনারা, কষ্ট। আমার ব্যাটারি নাই। যে সময় আগে এভারেডি লাইট জ্বালাইতাম আমরা হুরু থাকতে, ব্যাটারি গেলে কি করে ছেঁচি নিতাম, ছেঁচলে কিছু পাওয়ার মতো। আমার তো ছেঁচা, আপনারা যদি থুড়া গুতানিত শরিক অইন, পাওয়ার বাড়বো না নি? মাতউক্কা বড় করিয়া, ইনশাআল্লাহ। প্রত্যেকটা মানষে তার অন্তরর মাঝে একটা আশা পোষণ করে, কারণ মউত এমন এক জিনিস যেটারে কুনু জাতিয়ে অস্বীকার করে না। মাতইন না কেনে? কুনু ধর্মর মানষর থিওরিত হুনছইন নি, মউত বলতে কিছুই নাই, আল্লাহ বলতে কিছুই নাই, কউরা আছইন? নাউজুবিল্লাহ কউক্কা। মউত বলতে কিছুই নাই, ইলা কউরা আছইন নি? کیا پیمبر، کیا ولی و کیا اہل دولت، کیا فقیر، سب کا ہے منہا خلقناکم کا صدمہ ایک دن۔ আশরাফুল আম্বিয়া থাকি লাগাইয়া শয়তান পর্যন্ত হকলর মউত আছে না নাই? দ্বিমত অনো, মরার বাদে কি হবে, অনো বিভিন্ন মত। কাফির অকলর কথা কোরআন শরীফো আল্লায় কইছইন। ইতা কইন, إذا مزقتم كل ممزق إنكم لفي خلق جديد। মরিয়া, হাড্ডি হুড্ডি পচিয়া, ফাকি অইয়া যাইবোগি, আরবার বুঝি নয়া অইবায়, কুন পাগলা অইবে? নাউজুবিল্লাহ, করতা জানি আপনারা। ই অইলো কাফির অকলর ধারণা। ইহুদি খ্রিস্টানদের ধারণা অইলো, যা করো দুনিয়াত করো, মরার বাদ এখান আছে, হিনো কুন্তা নাই। নাউজুবিল্লাহ, করতা জানি। আর হিন্দু ধর্মর বিশ্বাস অইলো, মরার বাদে আছে, ইগুর নাম পুনর্জীবন। অর্থাৎ দুনিয়াত থাকতে যদি ভালা কাম করো, আরবার তুমি আইবায় দুনিয়াত ভালা কুন্তার সুরত ধরিয়া। নাউজুবিল্লাহ বলো না। আমি আপনারারে জিকাই চাই, সৃষ্টি জগতর মাঝে মানুষ থাকি ভালা আর কুন্তা আছে নি? বড় করি কথা বলো। সৃষ্টির সেরা কে? ভালা আমল করিয়া মরিয়া বাদে গরু অইয়া আইলা। আতো না। হেমানর মাঝে গরু থাকি ভালা আর কুন্তা আছে নি? গরু থাকি ভালা অইয়া আইলে খাইবো কে? হিন্দু বেটা বিশ্বাস মতো মরিয়া ভালা অইয়া আইলায় গরু। খাইবো কে? কে খাইবো? লাভ কিতা অইলো? ওই যে তারে দেখতে পারতে না, ওটার বড় হবে। এটা ভ্রষ্ট বিশ্বাস। তবে হিন্দুয়েও তার হিন্দু ধর্ম অনুযায়ী ভালা কাম করে, না করে না? খ্রিস্টানে তার খ্রিস্টান ধর্ম অনুযায়ী ভালা কাম করে, না করে না? তার বিশ্বাস অইলো, ইহ জগতে যদি ভালা কাম করি, তে মরলে যেতা অই ভালা অইবো। সুবহানাল্লাহ কউক্কা। আর এর কারণেউ খ্রিস্টানে তার খ্রিস্টান ধর্ম পালন করে। মাতুক্কা যাও। ইহুদিয়ে তার ইহুদি ধর্ম পালন করে, হিন্দুয়ে তার হিন্দু ধর্ম পালন করে। যত খাতিরে হিন্দুর লগে থাকো, কইন যদি শুক্রবারে আইয়ে রে বাবা মসজিদো, নামাজ পড়িস না দেখে আইবে, হারাইতে পারবে না। নিমকহারাম মুসলমান, ইগিয়ে বুঝে না, ইগুর গালে যায়, তার পূজাত যায়, তোমার পূজাত আয় না, তার পূজাত মুসলমান যায়, নিমকহারাম নায়। যত সম্পর্ক তোমার হিন্দু বেটার লগে থাকো। যেরকম খাইলে আমরা কুরবানির ঈদ, খলিফি দিদি ওজনে এখানে বইয়া খাইতাম। তুমি আমার বন্ধু। আনতে পারবা? আনতে পারবা? কিন্তু মুসলমানে রোজা মাসো ঈদকে চান্দুয়া টাঙ্গাইয়া হিন্দু হোটেল দেখতে পাচ্ছে। খায়? মুসলমানে। সারা খালি হিন্দু খায়। কে? মুসলমান নামে হিন্দু আছে না? মাথা বড় করিয়া। কিন্তু এখন মুসলমানে রান্দিয়া কইও অগু হিন্দু হোটেল, আইবো নি হোটেল হিন্দু, মরি দিব, তোমার করে রেখে। তার ধর্মরে হে পালন করে, অখান বুঝিয়া যে মরার বাদে কিছু বালাই পাইমু, মাতুক্কা চাও। আমরার ধর্ম কিতা কয়, মরার বাদে কিতা? কুনটা নাই? বড় করি কও। আরো জোরে করি কও। কিতা আছে? কিমান বেহেশত? আর নাইলে কোরআন শরীফর আয়াত, فريق في الجنة وفريق في السعير। এক গ্রুপ বেহেশতো যাইতা, এক গ্রুপ কও না। যারা এক আল্লাহ মানে না, মুহাম্মাদুর রাসূলুল্লাহরে নবী মানে না, এরার তো বেহেশতের কোনো প্রশ্নই নাই। ঠিক নি না? ঠিক না? ইখান তো আইলো যারা মানে তারার লাগি। আমরা আল্লাহরে মানিয়া দুজখো যাইতাম, ইনসাফ নি? আস্তে মাতিস। আল্লাহরে মানতাম, আবার দুজখো যাইতাম, চাই নি হে? হলেও চাই বেহেশতো যাইতাম। এসব কিলা যাইতাম? যাইতাম কিলা? আস্তা বছর আলম ফালম করো, আর শবে বরাতর দিন আসরর অক্ত কোট প্যান্ট থাকি তকিয়া গুলি ভাই, 5 টেকা দি, 10 টেকা দি, আর ও রাইত খেছিলি খায়। খেছিলি। একবারে মগরিবর আজানো হামাইতায়, আর ফজরর বাদে বাদে যাইতায়। ইসলাম অইবো? মাতইন না। আমরা মুসলমানর তামাম জিন্দেগি, পেশাব পায়খানা, স্ত্রীর সহবাস, গোসল, খাওয়া দাওয়া, হুতা ঘুমানি, সবটার মাঝে ইসলাম আছে না আছে না? ইসলাম অর্থ কিতা? জোরে বলো। তে শান্তিতে পেশাব, শান্তিতে পায়খানা, শান্তিতে ঘুমানি, শান্তিতে খাওয়া, শান্তিতে সহবাস, ঠিক নি না ঠিক নায়? সবটার মাঝে শান্তি ঢুকায়। সকরাতো শান্তি, কবরো শান্তি, হাশরো শান্তি, বেহেশতো। তোমার সম্পর্ক শান্তি হবে। তোমার দাম খেলে আছে। কারবারে বড় বেজার লাগাইছে। ফরজ আওলাদে বড় বেজার লাগাইছে। বাবা থইয়া গেছইন সম্পত্তি আর ভাইয়াইন্তে বেজার লাগাইছে। আমরা তো খালি বেজাল আর বেজাল নাই। মাতর বা। বাঙালির বেজাল ছাড়া কুন্তা আছে নি? যেইন বড় ধনী, এইন ঘুম নাই। এইন 100 পাওয়ারর ঘুমর ট্যাবলেট খাই না। এর বাদেও ধরে না। যেইন গরিব, এ বেটার কিছু ধরে, ওই যে ভিতর শান্তি নাই। ইয়া আল্লাহ, খাই রাইত অইলে যদি কুনুবায় 300-400 রুজি না করি, চাউল কিতা দি আনতাম, ডাইল কিতা দি আনতাম, সুবহানাল্লাহ কউক্কা। ওই আল্লাহ এখন আগুয়ার আগুয়াই। সুবহানাল্লাহ। জমিন আমি বানাইছি, আসমান আমি বানাইছি, আবহাওয়া আমি বানাইছি, তুমরারে, আমরারে কে বানাইছে? বড় করি কও না। আমরার খাইবার, বাঁচবার, ঘুমাইবার যত উপকরণ আছে, কে দিছে? এরে আমি যদি হকলতা দিতাম পারি, শান্তি দিতাম পারতাম না? নায়িকা রইছে না বড় করি কইতে? আল্লায় চাইলে শান্তি দিতা পারবা না পারতা না? আল্লায় চাইলে পারবা, আর আমরা চাইলে দিতাম পারবো। আমরা যদি চাই না, তাইন না দিলে ঠেকাত নাই। সারা দুনিয়ার মানষে যদি শান্তি চাইন না, আর খালি ছেদাছেদি কাটাকাটি করিয়া মরইন, আল্লার কুনু ক্ষতি আছে নি? যদি চাও শান্তি, ঠিক আছে। আল্লায় কইলা শান্তি চাইতে অইলে আমার লাইনে চাও। সুবহানাল্লাহ। আমি যে লাইন তুমার তানে দিছি, খাইবার লাইন, বাঁচবার লাইন, চলবার লাইন, আবহাওয়া, চন্দ্র সূর্য, গ্রহ নক্ষত্র, খাল বিল, নদী নালা, ফল ফুল, সবটা কে দিছে? আমরার লাভর লাগি দিছে। ইতা বলতে মানো। আইজ পর্যন্ত এখন নাস্তিকে কইলা নি, বলে আল্লায় দিছে মুখে দি খাওয়ার সিস্টেম। না, আমরা টেস্ট করি দেখি হবায় দি খাইতে পারি নি। আচ্ছা, জায়গা নেই। আল্লাহর হুকুম ছাড়িয়ে তোমারটা ধরি না। পারবো নি, খাইতে পারবো নি? আল্লায় কান দিছইন হুনবার লাগি। কুনু বৈজ্ঞানিকে যদি কইতা যে মুজাহিদ তো কইন বলে আল্লায় বানাইছইন হুনবার লাগি, আমরা টিপা দিলাম, নাক দি হুনবো। হে হুনবো না, তার বাপে হুনবো? হুনবো নি কুনুকে? সে তো দেখা যায় আল্লাহর দেওয়া হকল লাইন মানিয়া আমরা আছি না আছি না? মাতো না, আছি না আছি না? কিন্তু এবাদতর লাইন যেগু, অগু ছাড়ি না। খায় আল্লার, গায় হাসিনার। খায় আল্লার, গায় খালিদার। খায় আল্লার, গায় সাচ্চার। 8 টাকা দেওয়া। খায় আল্লার, গায় চৌধুরী সাবর। খায় আল্লার, গায় তার গাড়ির মালিকর। মা, ঠিক কইলাম না অঠিক কইলাম? আল্লায় কইন, আমার খা, আমার গা। কিলা গাইতাম? যে আমি যেলা কইমু অলা। সুবহানাল্লাহ কউক্কা। আল্লায় যেলা কইছে অলা না নি? এখন যদি মাথাত বান্ধো লাল এখান, তে না, কমরো এখান, আর আরো খান লেমটি মারিয়া কুনু সুরত অফিস করিয়া থোয়া। কামেল পীর। তো ইতা পীর আছে নি? তান গেছে বা জান বেটা যেদিন মুরিদ অইয়া ব্যস্ত অইতা। আর হে খায় গাঞ্জা। গাঞ্জা খাইয়া শুয়োরর লাখান চউখ লাল করি, ও মুশরিক। আর গিয়া বুঝাইছে, আর সব আধা খানো গেছে। থাপড়া মারি বাবা কইয়া পাও ধরে। ও, আল্লাহর লাইনে না বেলাইনে? ই লাইনে গেলে আল্লাহ মিলবো? আল্লাহ মিলবো? ইহুদি অকলরে আল্লায় কইলা রে, তুমরার কিতাবো আছে, শেষ নবী একজন আইবা। তুমরার নবীও কইয়া গেছে, মানিলে নি? ইতায় কইলা, ও মানিলে নি? আমরা কত বড় বড় কিতাব পাইলাম, কত বড় বড় মুরব্বী অকল, তুমারে মানিলিতাম, আর তুমি আমরার উপরে ছোটা করিতায়, আমরা নাই। নাউজুবিল্লাহ কইন না। তারার কিতাবে যদি কইয়া দেয় মানার কথা, তে মানতো নি না মানতো না? মানলে তো আল্লাহর লাইন, আর মানে না তে লাইনচ্যুত। ঠিক নি না? ইগুন লাইনচ্যুত। আরো আগুয়াই যাইতা। হযরত উজাইর আলাইহিস সালাম বনি ইসরাইলর এক নবী, কোরআন শরীফো নাম আছে। এইন একদিন এক শহরে যাইরা, বড় বড় বিল্ডিং, জমজমাট মানুষ। আখতা তান দিলো মারি মারি দিল, এক তিলে আল্লাহ ইতা ময়দান বানাইবা কিলা? সুবহানাল্লাহ। নবী তো, নবীর ভিতরে খটকা বাজলে ইগু দূর করি কে দেয়? অউ যে সুন্দর অইছে, আর গাধা এগুর উপরে তাইন উঠিয়া যাইরা আর ওটা চিন্তা কররা। আর যাইতে যাইতে মরুভূমি এক গাছর তলে গাধা বান্ধিয়া, সামানা সব গাধার উপরে থইয়া তাইন ঘুমাই গেছে। আর ঘুমো তান ইন্তেকাল অই গেছে। সুবহানাল্লাহ, বড় করে বলো। ঘুমো ইন্তেকাল অই গেছে। ইন্তেকাল হউক আর ঘুম হউক, আল্লায় তান কুদরত দেখাইবার লাগি পুরা 100 বছর তানরে অউ অবস্থায় রাখছে। গাধা বান্ধা, পিঠিত খাদ্য উদ্য হকলতা থোয়া, তাইন ঘুমো কতদিন? কও বা, 100 বছরে ই দেশো পরিবর্তন আইছে না নি? আমরার বাংলাদেশ স্বাধীন অওয়ার কত বছর অইছে? 47 বছর। 47-ও কত হুদা আইলা আর গেলা, মাতো না। সরকারে তো আসলে প্রেসিডেন্ট অইতা, হয় মারি দিতা, না লামাই দিতা। ইতা হিসাব করলে প্রেসিডেন্টও মনে হয় 20-25 জন অইয়া আছে। বলা নাই? যেটা করায়, আইজ থাকি 20 বছর আগে সোনার আছিল, বাঁশ-বেতর আছিল, ইলা বউত করায়, এখন দুই তলা, তিন তলা অই গেছে জানি। কত বছরে? আর 100 বছর। কত পরিবর্তন অইছে। 100 বছর বাদে মনে করউক্কা তাইন যে টাইমে ঘুমায়, ই টাইমটা ধরউক্কা 3টা আছে। আর যেদিন ঘুম তনে উঠছইন, ই দিন যে টাইমে উঠছইন, 5টা বাজে। উঠিয়াও ঘড়ি তো নাই, বেলির আন্দাজে আপনারা বুঝবা লাগে আমি ঘড়িতে কইয়া। অন্যান্য হইলে কত হইব হইয়া। ও উঠছিলাম, সুরজ মাথার উপরে আছে। এটা দেখি আরো আলছি। আসর ওই যার, ওই যার। এ তো কিছু সময়, কিছু সময় লাগে। চিন্তা করো, কিছু সময় ঘুমাই না। কেউ 2 ঘন্টা, কেউ 1.5 ঘন্টা, ওটা চিন্তা রেখে করো না। পরে আল্লায় দিল, ডালি দিলা। যেটা চিন্তা কররা, এটা হয় না। فانظر إلى طعامك وشرابك لم يتسنه। মুখে দিছে দেখো, কত ভালো। চুল চাইয়া দেখো, খবর না। কত বছর? আল্লায় কইলা, তুমি হুতিছো পুরা 100 বছর। বড় করি কউক্কা। তুমি হুতিয়া উঠিছো কত বছর? কিন্তু আমি অউ আল্লাহ, অউ যে গরম রুটি বানাইয়া যে থইছলাম উটর উপরে, গাধার উপরে, পানি যে উঠে থইছলাম, পানিও রইছে, গাধাও রইছে, রুটিও তুমার গরম রইছে। গেছে কত বছর? ই 100 বছরে বউত মানুষ শেষ অই গেছে। তাইন টাউনো বাড়ি গেলে এখন আমি তো দিব। ওজাইর নবী, মানষে কইন আর তামশার মাতিও না। তুমি আরো বাড়াইছো নি আরোটা? ওলাও দোয়ালিনর একটা, জোয়ালিনর একটা, ও তার একটা, ও তার একটা। তুমি বাড়াইছো নি আরোটা লইয়া? উজাইর নবী মারা গেছইন আইজ থাকি, কউক্কা, কউক্কা, 100 বছর আগে। তুমি কি? না বা, আল্লায় তান কুদরতে আমারে জিন্দা করছে। তান কুদরতে আমারে জিন্দা করছে। মানে না। কইলা, "দেখো রে, 120 বছরি কি 30 বছরি এখন মুরব্বি পাওনি।" ওই মেশিন বানাবি। তো কইলে বার করছে একজন। জিকাইলা, "তুমি হযরত উজাইর আলাইহিস সালামরে দেখলে চিনবায়নি?" কইলে, "জি অয়, আমি তো বহুত দিন থাকি দেখছি।" বলি যাইছে। এন চকুর বড়ি বয়সর ঠেলায় লটকি গেছে। ওলা তুলা মারি চাইছে। "আসসালামু আলাইকুম। আপনে উজাইর নবী, ঠিক আছে।" সুবহানাল্লাহ কউক্কা। ও কইলা রে তারা ই কিতা? কেমনে কিতা? বলে, ও ওলা ওলা ঘটনা। নিশ্চয় আল্লাহর কোনো মায়া তোমার লগে আছে, বিশেষ সম্পর্ক আছে আল্লাহর। আল্লাহ এইটা হইতো। তো বিশেষ সম্পর্ক থাকে যদি, সবচেয়ে ঘনিষ্ঠ সম্পর্ক হইল বাপর লগে ফুয়ার। মাতইন না রে? ও বুঝি গেছে। তোমারে যখন ইখান আল্লায় করছো, তে তুমি আল্লাহর ফুয়া। জাগা দিছে নি বালা করে ভাইয়া? বেটা যদি হুয়াগর ছুটে, তার বউরে কয়, "ও ভাই, আরেকো মাই।" বউ খুশি অইবো নি? আসলে বউ অইলে খুশি অইবো নি? কইবো, "দৌড়া মাদ্রাসাত, মেসাবরে গিয়া জিকাও, আমি তোমার নি না শেষ?" কইবো না, কইতো না? ইখান হুয়া কইলো নি? কইলা, "তোমার লগে যদি ইলা ব্যবহার আল্লায় করিয়া থাকইন, তে তুমি আর কুন্তা নায়, আল্লাহর কিতা?" কোরআন শরীফ শিক্ষা। قالت اليهود عزير ابن الله। আল্লাহর ভালোবাসা দেখাইতে গিয়া ইহুদি অকলে কইলা, "উজাইর আলাইহিস সালাম কার ফুয়া?" আইলা ঈসা আলাইহিস সালাম বাদে। তাইন আইলা, পয়লা তো তান মার উপরেও বদনাম। নাউজুবিল্লাহ পড়ো না। মারে বদনামি করলা, বিয়াও নাই, কুন্তা নাই গো, তুমি বাচ্চাই গো হইলে কিনা? নাউজুবিল্লাহ পড়ো কা। বাচ্চা কুলো লইয়া তাইন বাইতুল মুকাদ্দাস আইছে। এর আগে আল্লায় জানাই দিছইন, মরিয়ম, মানষে বউততা মাতাইবা, মুখ লিলাম। সুবহানাল্লাহ। তুমি মরিয়মে আমারে মায়া করো, আমি আল্লাহরে ভালোবাসো, আমার বিধান মানো, আমার নিষেধ মানো, আমারে মহব্বত করি চলো, বিপদ তোমার উপরে আইছে, আমি কাটাইয়া দিমু। কথা নি চাউনি, সুবহানাল্লাহ। আমি কাটাইয়া দিমু। মুখ লাগাই না। যেসা বেটা যেতা মাতুক। আল্লাহ যদি ভাল লাগে, ছোট করি দিবা না বড় করি? কিতা বা? বড় আল্লাহ দিবা না নি? যাও দিয়া। এই শুধু বাইতুল মুকাদ্দাস। খুলে দিয়ে বলতেছে। বুরকার তলে হারাইয়া দুধ খাওয়াই। বেরিয়েছেন কি হাজার হাজার মানুষ। এর মাঝে কিছু গোবিন্দ হলো আছে, মাতুন না। এখন যদি কমিটির ধরা খায়, হকল আগে বেন্দা দিয়া দেখো বাড়িব, হকল আরো বড় কমিন। বন্দর যদি পকেট চুরা ধরা খায়, পয়লা কিল হেঁকে মারে? আরো চুরে মারে না নি? মারিয়া তার গোড়াই কাটো তো নি। যা লাঠিয়া বদমাশ আস্তা, অকলটি বাইতুল মুকাদ্দাসর বান্দা লই গেছিল। আয় দেখো, দেশর ইজ্জত মারছো, বংশর নাম ডুবাইছো, তোরে দিছলাম মাদ্রাসাত পড়ার, ওটা করছো, ওটা করছো। মরিয়মর মাথার অর্ডার আছে, আছে না? অর্ডার নেই। খালি আঙ্গুল দিয়া ইশারা দিয়া কইলা, "এন্ডে শিখাও।" কয় বছরর সওয়াল? 3 দিনর। কত দিনর? বড় করি কউক্কা। ইটা হয়তো কারো বেলকি জুড়ি চিন্তায়। 3 দিনর সওয়ালে একবার মাতেনি। সুবহানাল্লাহ, বড় করি কউক্কা। 3 দিনর সওয়ালে একবার মাতেনি। বেলকি ধরছে না এদিন। দেখলা তারা মাতাইতা না। জাকারিয়া আলাইহিস সালাম নবী, এই দৌর সময় বাইতুল মুকাদ্দাস মসজিদর ইমাম হযরত মরিয়মর মামু কইলা, "আপনারা একবার মুখ বন্ধ করউক, আমি মাতাই।" ইলা যদি আইনালপুরর মসজিদর ইমামে কইন, বাদর শুক্রবারর মুখ দেখবানি, না গাইড কোনো করা লাগবো? দেখবানি, দেখতে পারবেন না, এখন আমরা বন্ধ হয়ে গেছি। আসলে তো ইমামর পাওয়ার হকলর উপরে নায়নি? আমরা নিচে গিয়ে গাড়ির ড্রাইভার না। চাবি দে যা। এসব ভাবে তুলে মাল তেরা করিয়েছে। সম্মান থাকতে আইন জানা দিলে করে। ওলা কই নানি? সম্মান থাকতে আইন জানা দিলে করে, চাবিটা দিয়ে। এর কারণে তো আমরা মুসলমান অকলর দশা বালা না করুণ? মানার জাগাত মানা নাই। বাপে মারতে চাইলে চোখ দিয়ে বাড়িতে। তোমার আমি বাড়িত বুঝাই আনছি, পারতাই না, বুঝতাই না। বললে, "হে তোমার বাবা হয়ে গেছে।" মাতো না তো বা? হে বাবা হয়ে গেছে না রে? 3 দিনর সওয়াল, মরিয়মে ইশারা দিয়ে কইন, "মাতো।" তারা ওই আরো তামশা চলছে, তাই। 3 দিনর মধ্যে আমি মাতি। জাকারিয়া আলাইহিস সালাম কইলা, "আপনারা থামউক্কা। ই ফুড়ি আমি পালছি, আমি পড়াইছি, চরিত্র সম্পর্কে আমার জানা আছে, আমি মাতাই।" বড় করি সুবহানাল্লাহ কউক্কা। সুযোগ দেওয়া অইলো। তাইন গিয়া খালি মাতাইতা করিলে আঙ্গুল তুলে মারছে। আর আসমান তনে কল অইছে। হে ঈসা, এ বাবু নিটান তাইনি। খরচ ফিরাও। আর তোমার মার ইজ্জত রক্ষা হোক। আরো বড় করে কও না। বুঝা গেল? মা বালা অইলে, সতী অইলে, পর্দাশীল অইলে, নমাজি অইলে, দিনদার অইলে, ই মার গর্ভ তনে যে সন্তান জন্ম লয়, এর দ্বারা মা বাবার সম্মান কও। খবর ছিল? তফসিরর কিতাবো লেখছইন, যেমনে আল্লাহর অর্ডার পাইছইন, হযরত ঈসা আলাইহিস সালাম 3 দিনর বাচ্চা, মুড়ামারি খরচ ফিরাইয়া মার রানর উপরে কইন, তুই আর আমি তুলে মারিছ। তুলে মারি কিতা কইলা? আমার কথা নায়, ই যেদিন কইছইন, ইদিন তোর সাক্ষী সরাসরি আল্লাহ। কোরআন শরীফ সামনে। إني عبد الله آتاني الكتاب وجعلني نبيا. খরচ ফিরাইয়া আঙ্গুল তুলে আমারে কইলা, আমি আল্লাহর খাস এক বন্দা। আমরা অইলাম সাধারণ, আর তাইন অসাধারণ। আমরা স্বাভাবিক মা বাপর মাধ্যমে দুনিয়াত আইছি, তাইন শুধুমাত্র মার মাধ্যমে আইছে। সুবহানাল্লাহ কউক্কা। তে অস্বাভাবিক নায়নি? খাস বন্দা। কইলা, আমি আল্লাহর খাস বন্দা। আরো কইতাম নি? বুলে, অয়। آتاني الكتاب, আমারে দিবার লাগি আল্লায় কিতাব এখান রেডি করি রাখছে। وجعلني نبيا। আর হিন্দুতে তর্জমা করলে, আল্লায় আমারে নবী বানাইয়া কিতাব দিয়া হারছইন, ইদিন আল্লায় নির্ধারিত করি দিছইন। আর কিতাব, وبرا بوالدتي। এই বুঝা কই নাই? এই। মুরগর ছাগল এখন একটু উঠু আর একটু দেওয়া দিবে ছয় ফুট। আল্লাহ তাআলায় আমার মার বড় খেজমতগার বানাইয়া আমারে দুনিয়াত দিছে। ইনো সুবহানাল্লাহ কইলে না, ভিতরে কইলে। বুঝা গেল, সৎ সন্তানর ব্যবহার মার সাথে, বাপর সাথে ভালা অইতো না বাদ অইতো? আমার মার খেদমত করবে। ইতার তো ই 3 দিনর বাচ্চার মা তুলিয়া টোটায়া হতে তালুয়া মরিয়মে কি তালুয়া। তা বুঝছি, বুঝছি। বাপ যখন নাই, এইন কইরা আল্লায় তাকে খাস বন্দা আর তার হতা। আমরা ইটা কুন্তা বুঝি না। ও তুমি মরিয়ম, তুমার মা আল্লাহর বউ আর তুমি আল্লাহর ফুয়া। এমন হুয়াক করছো। হুয়াক শব্দ কিন্তু বুঝইন তো, সিলেটি অইলে বুঝতায় না। আল্লায় কইলা, "লাম ইয়ালিদ।" আমি জন্ম দেই না, জন্ম লইও না। তারা কইলা, "তুমি আর মানো আর না মানো, ঈসা তুমার ফুয়া, মরিয়ম তুমার বউ।" আল্লাহর লাইনে গেছইন নি? আচ্ছা, না। আল্লাহরে পাইবার যে লাইন আছিল, লাইন ধরছইন নি তাই? এর লাগি আগুন পথভ্রষ্ট। মাতো না, ঠিক নি না? আলো পৌত্তলিক বহু খোদায় বিশ্বাস। তারার খোদা অইলা 33 কোটি। বড় করি কও। কয় কোটি খোদা? বন্দা অইবা নি 33 কোটি? আচ্ছা না। বন্দা থাকি খোদা। বেফল গাছে খোদা, বটর গাছে খোদা, তুলসীর গাছে খোদা, কালী এক খোদা, দেবী এক খোদা, সুরুজ এক খোদা, চান্দ এক খোদা, পানি এক খোদা, আগুন এক খোদা, খালি তারাও বন্দা, আর যা আছইন, অউ বেজালটা মারতায় কিনা? এবলা ই খোদায় কইবা, আমি এগুরে বেহেস্ত দিতাম, ই খোদায় কইবা, গর্দনা ফাটাই দিমু, আমি এগুরে দুজখো দিতাম। তে খোদা কোম্পানি লিমিটেডও আমসে আরম্ভ অইছে মানে দিবা। কথা বুঝাইতে পারি আমি আপনারা? আকায়ে দু জাহান, সাইয়্যিদুল মুরসালিন, শফিউল মুজনিবিন, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হকল হেষে আল্লায় পাঠাইয়া কইলা, দুই খোদা, তিন খোদা, 33 কোটি খোদা, হকলর গর্দনাত তুমি ছেদ মারো, আর সারা বিশ্বরে জানাই দেও, লা ইলাহা। এক আল্লাহ ছাড়া আর কেউ। আর আমরার আল্লাহর কুনু আকার নিকারও। এখন প্রত্যেক মানুষর অন্তরর মাঝে জন্মগতভাবে হাদিস অনুযায়ী একটা স্পিরিট পয়দা করি দেওয়া হয়, আল্লাহরে চিনবার, মানবার, বুঝবার। কুল্লু ওয়ালাদিন ইউলাদু আলাল ফিতরাত। স্পিরিট ক্ষমতা। আল্লাহরে মানিয়া চলবার ক্ষমতা দিয়া প্রত্যেকটা আদম সন্তান ভূমিষ্ঠ হয়। এর লাগি হিন্দুর মাঝে দেখি এক গুরু আছইন বেটাইন, অনো টিকা দে, না হওয়ার দাগ থাকে, তাই না নি? করে দি চুলো গাইড দেওয়া, রোজা রাখইন 12 মাস, খাইন না। এতে বুঝা গেল আল্লাহর ইবাদত করার স্পিরিট তার মাঝে আছে না নাই? মাতো না। ইহুদি অকলর মাঝেও আছইন, খ্রিস্টানর মাঝেও আছইন। এতেও তো বুঝা যায় জন্মগত যে ক্ষমতা আছিল, ইটা কামো লাগাইবার স্পিরিট প্রত্যেক মানষর আছে। কিন্তু কেউ লাগাইল লাইনে, আর কেউ, মাতো না কেনে? ইহুদি অকলে লাগাইছইন বেলাইনে, খ্রিস্টান অকলে লাগাইছইন বেলাইনে, পৌত্তলিক অকলে লাগাইছইন বেলাইনে, বন্ডা অকলে লাগাইছইন। বড় করি কও। তো দরকার তো আপনারার কান্দাত পাগিলে দেবা না। কই না তা তো। বালা না খবিস? বড় করি কথা। তসবি মানষে পড়ইন থাকতো আতো। তার ইগুন গোটা গোটা চেয়ার বুলা লাগে। আতো রাখতো তুইছে গলাত করে। এবার পয়সার ডিবি একটা, তুষার ডিবি একটা। দুইটা, দুইটা আগে গেছে। ইনো বুঝে যে অগুর নাম পয়সা, অগুর নাম তুষার। আর বালা কোন জিনিস, বাদ কোন জিনিস, কোনটাত আল্লাহ রাজি, কোনটাত নারাজি, এগুন চায় না। আর ওই আইসেন ময়মনসিংহ থাকি, লম্বা গাড়ি এখানে যাও, করে নিয়ে বাবার জিয়ারত। তার কিন্তু নামাজ পড়ে না। মাথায় জানে না। একটা অক্তর নামাজ নাই। বেটিন যে বলে আইসেন, রকটি বেপরদা। খালি ওটারে দে, ও বুঝে যে ইগুনতে খাইলে কুদি কুদি বেহেস্ত অইবো। মাতো না তো? কত বড় জমাতর দরকার মসজিদো। ইটা জোটালায় হট্টা নামাজো যায়? মাতো না কেনে বা? ইটা গুটালায় হট্টা যায়? গাঞ্জালায় হট্টা যায়? আওতারে ওই এক করে। কুনানো যাইতো? মাততে। জান্নাতো যাইতো। ও বাবা। ই বাবা মরছে না, আর কত বাবা জন্ম দিয়াছে। ওই নি? তে দেখো আপনার ঘরে গেলে। আরে, হুতার যাতে সে ঘুমাইবে, আর আমারে গেলে ভাই। যদি হলো, আমি মানষে উঠা উঠি করলে কথা কইতে পারি। আপনার খুব শেষ নেই। বেরাদরানে ইসলাম, দু জাহানের সরদার শফিউল মুজনিবিন জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আইয়া সঠিক পথ দেখাইছে। একজন হবে না। রসুলর পথ সঠিক পথ, কারণ তাইন সর্বশেষ। আগর যা আছিল ফিনিশ, বলা নাই নি? সর্বশেষ সঠিক পথ দেখাইছে। আল্লায় কইলা, লাইন দুইটা দেখাই দিলাম। আমি আল্লাহর মায়ার বন্দা অইলে তুমার ইচ্ছা মতো করলে মায়ার বন্দা অয়? কউক্কা। আল্লায় কইলা, إن أولياؤه إلا المتقون। আমার মায়া, আমার মহব্বত, আমার প্রিয় পাত্র ওই সমস্ত মানুষ যারা আমার ভালোবাসা অন্তরো রাখিয়া গুনার কাম থাকি বাঁচে। বড় করি বল। কোন কাম থাকি বাঁচে? চুরি করে না, ডাকাতি করে না, মিছা মাতে না, পরার বইন ভাগির বায় চায় না, বেটিন্তর মোবাইল নম্বর আনে না, মোবাইলর ছবি দেখে না, টেলিভিশনো নাচ গান দেখে না, মিছা মাতে না, ঘুষ খায় না, সুদ খায় না, দুইজন দি লাগায় না। আল্লায় কইন, এরা আমার ওলি। বড় করি কও। এরা আমার মায়া, এরা আমার প্রিয়। আমি অখন বুঝি, গুনার কাম করবার লাগি মানুষর মনে খুব চায়। আর যদি কুন্তা নাও অয়, আমরার দেশর এক প্রচলন আছে, মসজিদো শিন্নি দেওয়া সওয়াব। মাতইন না তো। সারা মুসলিম ভাঙ্গিয়া কইতাম না, আমার লগে মাইজা কিছু করে না। যেলা চলের তার চলো, এ দুইটা আমরাও খাই। ও যে সওয়াবর কাম, দেওয়া যেলা সওয়াব, খাওয়াও কিতা? আস্তা মিলাদ শরীফ যায়, দুই তিন মুরব্বি লইয়া মিয়া সাবে দুরুদ খাইছিলেন। একটা আশিকে রসুল নাই। লাইন ধরি দেখা, সব ধরি দেখা, মখতসর শিন্নি আছে, এই সময় উঠানে জারেনি। মাতো না। ও নবীর আশিক আইছে, শিন্নি খাওয়া সুন্নত। তাহলে নাই নি? মসজিদো শিন্নি খাওয়া সুন্নত, খাইরা। ই খাওয়াত কিয়া অয়নি? মাতো না? বাদশায়ও দেখে, খালি চায় তার ফুয়া কুনানো, তার নাতি কুনানো, তার ভাতিজা কুনানো, চিপ মুড়ে দিবানি। কও না, হকিকত কও না। ঠিক আছে না, আছে না? যে অউ কথা যেতায় করইন না, এরা আমার অলি। বড় করি কউক্কা, এরা আমার অলি। অলি কারে কয়? কেউ মারা গেলে মানষে জিকাইন না নি, এন অলি কে? ইটা জিকাইন না নি আপনারা? অলি অর্থ কিতা? একবারে নিকট আত্মীয়। বাপর অলি ফুয়া। অলা নায় নি? অলির মানে অইলো ঘনিষ্ঠ জন। সুবহানাল্লাহ কউক্কা। আল্লায় কইন, অউ সমস্ত মানুষ আমার ঘনিষ্ঠ জন, যারা আমারে সন্তুষ্ট করতা করি গুনা থাকি, কও, বড় করি কও। খালি গুনা থাকি বাঁচি গেলে অলি নি। ইলা বউত অলি তো দেশো আছে। তুমি নমাজো যাইতে সময়, "বাবা, সব আলী ভাই আইও রে বাবা মসজিদো।" যখন যেন খালি নাম অইলে বেজার অই যাবে। যাও, যাও, যাও। আমরা নমাজ না পড়লেও ইমান ঠিক আছে। কউক্কা, ইটা মুফতি অকল আছইন নি? আমরা নমাজ না পড়লে ইমান ঠিক আছে। এ তো ডাট অলি। মিছা মাতে না, ইখান ভালা কথা। চুরি করে না, ভালা কথা। জিনা করে না, ভালা কথা। বেটিন্তর বায় চায় না, ভালা কথা। নমাজ পড়ে না, ইখান ভালা কথা না বাদ কথা? বড় করি কও না। যদি খালি গুনার কাম ছাড়ে আর নেক কাম করে না, অলি অইতে পারবো নি? এর লাগি অন্য আয়াতো আল্লায় কইছে, "কুনু মা'আস সাদিকিন।" আমার অলি অইতে অইলে রাস্তা আছে, কোরআনওয়ালা, সুন্নতওয়ালা, আল্লাহওয়ালা, তুমি তাইন এরার লগ ধরো। সুবহানাল্লাহ। লাইন কে বুঝা দিলা? বড় করি কউক্কা। গুনার কাম থাকি বাঁচবায়, নেক আমলর তৌফিক আল্লায় দিবা। কোরআনওয়ালার লগ লও, সুন্নতওয়ালার লগ লও, আল্লাহওয়ালার লগ লও। বড় করি আলহামদুলিল্লাহ কউক্কা। আল্লাহর অলি বানাই দিবা। কারণ মানষর মাঝে আল্লায় সৃষ্টি করতেও এক স্পিরিট দিছে, এক মানষে আরক মানষরে খুব অনুসরণ করে। এখন যেন আমরার দেশো পাই, এখন যে চুল ফালাই, তো চুলওয়ালা একজন মুরগি আছে নি ভাই? মাতো না, হিফাজত নাই, অন্য সাইড। ইগে সারা বাজু কামাইয়া উঠছে। ওদের টেলিভিশনে দেখছে, এক নায়ক করো বললা। ও কইছে রে, ওটা হইলো বেশ। সওয়াব নি না আযাব, ভালা না বাদ, হিসাব করছে নি? একটাই দেখুন যান, ও ভাই এক ফালট, ও ভাই এক ফালট, ও ভাই চারি বন্ধ করে দিতাম। আবু একটা ফ্যাশন। হউ যে আরো জনের দেখছে, দেখা দেখি। গাঞ্জা খাওরার কান্দাত একদিন যাইবা দুর্গন্ধ করবো, বাদর দিন যাইবা কিছু কম করবো, এর বাদর দিন কইবো, "এক টান দিয়া দেখোস না বেটা।" মাতউক্কা, ঠিক নি না? এক টান দিয়া কি দেখে শরীরে বাক্কা গরমাই গেছে। কয়, "আমি বাদশা হো গয়া, আমি বাদশা হয়ে গেছি।" এটা খাইয়া রেল লাইনের কান্দাত না লইয়া পড়ছে, আর কয়, "হাম গভর্নর বন গয়া।" পুলিশ আর বাদ থাকি আইয়া দেখে গভর্নর উঠবো। দিছে লাড়ি বাড়ি। বাড়ি খাইয়া কইলো, "কিতা অইছে?" "তুমি তো গভর্নর অই গেছো।" এসে চোখ বায় চাইয়া বুঝে, ইগে গাঞ্জা খাইয়া পড়ছে। আর দুইটা দিয়া তার ঠিক আছে। এ গভর্নর অই গেছে। বেরাদরানে ইসলাম, গাঞ্জাখুরর কান্দা লইলে তুমিও কিতা অইবায়? এখন ওগু উল্টা আছে। আল্লাহওয়ালার লগ লইলে বড় করি কও। এই, আগে নমাজ। যে রক্ষা। বাদর দিন আস্তে করে। যে রক্ষা, খাইলে রক্ষা হয়ে গেল না। যে খালি কাপড় ভালা আছে। আয়। আধা মতো গিয়া তাই খালি আমার জন্য এটা করি। 3 দিনর দিন আইয়া রে বা নমাজো, হেও মনে মনে চিন্তা করে, বেটা তো বাক্কা সওয়াব পাইরা, তে আমি এমনে বইয়া কিতা করতাম, যাই দিত। মাতো না। যাইবো না, যাইতো না। অউ যে তবলিগো গেলে দেখা যায় দেখে দুসুর মুসুর, অউ টাল্টি পাল্টি এমনে এমনে করতো। এক চিল্লা দিয়া আইছে, অখন হকলতা বাদ দিয়া আজান অইলেও তকবির উল্লা ধরতে করি দৌড়ে উঠি যায়। মাতো না, উঠে না, উঠে না? কেনে? অউ যে 40 দিন ভালা মানষর লগে রইছে, অতায় আসর করছে। বেরাদরানে ইসলাম, কোরআন শরীফো এক কুত্তার কথা আছে। সুবহানাল্লাহ কউক্কা। হুজুর আছইন না নাই? আল্লায় গফ করছইন। আল্লায় আমরার হেদায়েতর লাগি কুত্তার ঘটনা অগু কোরআন শরীফো কইছে। আল্লার সাত ওলি জালিমর ডরে আল্লা বিল্লা করতা পারতা নায় করি, সাতজনে নিয়ত করিলিছইন, ফাড়র যেছায় গাতো হামাইয়া হনো আল্লা আল্লা করতাম। আনা মাতি, হুনলে তো খবর আছে জানি। এক লগে মাতি। কতখান যাওয়ার বাদে কুত্তার কপালে ধরা দিলাইছে। কও সুবহানাল্লাহ। তখন সময় হকলতা বাজেনি। কুত্তার কপাল চমকি গেছে। পাইছইন যে কুত্তারে। কুত্তায় ভালা মানুষ, বাদ মানুষ বুঝে না। মাতো না। বুঝছে ভালা মানুষ, আল্লাওয়ালা। তাইলে যাইরা হেও করো। কুকুরর এক দোষ, যত বুঝো। উচা সনর সুবা এখান পাইলেও ঠেং তুলা মারি, তুলা ফজিলত দেয় না নি বা? জান্নাত দিয়া মোটামুটি। এগু চিন তো ইয়ে যায়। আইতে সময় ওখান হুঙ্গি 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 হুঙ্গি, আবার ঘুরি আইব এটা। খালি মুতি। পানি খরচ করেনি। তো মানষর মাঝে যারা মুতিয়া পানি খরচ করেন না, এরার কামে আর তার কামে। কও না। দেখি আমি কইছি না, আপনারা হকলে কইছেন। হে পানি খরচ করে না। মুতি। আর কুত্তা চুরুতি ডাক দিও, বাউ, বাউ। তারা কইন যে আমরা যাইয়ার সরকার থাকি লুকাইয়া, সরকার এগু বেঈমান কাফির, ইগিয়ে আমরারে বুধবাইতে জবো করিলিবো। ই যে আরো আফদে লগ লইল, ইগুর বেকুয়ানি হুনিয়া তো যেছা কইব, কুত্তা আছে তে লগে, ওকে ধরা খাওয়াইতে হবে। ইটাই। কুত্তারে দেখলে কেউ মায়া করে নি? এখানে বুড়া মানুষ অইলেও লাঠির মাফও পড়ি গেলে একটা দিলেই বা। ওটা নাই বা। আর হুরুতা অইলে ইটা মারে। বউ বউ করে ইটা দিছে। যা! ইটা দেন হরি যায়। আবার আটক করে যায়। সুবহানাল্লাহ। কারণ তার অন্তরো কার প্রেম? না, জুরে কও। আল্লাহর ভালোবাসা। হে বুঝে, ইটা ডাকাইত নায়, চুর নায়, বদমাশ নায়, কিতাওয়ালা। এই তো আমি তার লগে বহুত দিন বহুতর ঘর ফরওয়াসা দিছি। হোটেলর ঘরে থাকিয়া সারা রাইত ফর দিছি। হেষে বিয়ানে গরম পানি ফালাইছে আমার উপরে। কত সুল্লা চেয়ারে ফর দিলাম, আইজ যাইতাম কি আল্লাহওয়ালা ফর দেওয়ার। বড় করি, বড় করি কও। আল্লাহওয়ালা ফর দেওয়ার যাইতাম। বুঝরা নি? এইন বুঝরা নি? 3 নম্বর বার যে সময় ইটা মারছে, আল্লায় কুত্তার জবান খুলি দিছে। হুজুর, মারো কেনে? ইটা তুমি এখন দেখি। মারো কেনে আমারে? বলে, তুমি খালি মুতিরে আর চিল্লাইরে। তাই ডায়াবেটিস দিত। কত দিয়ে বল তো। বলে, "এগু আমার অভ্যাস।" বলে, "বাউ বাউ যে কররে, দৌড়ানো খাবাইবে।" জি আচ্ছা, কিতা করতাম? বলে, "আমরার লগে যাস যদি আনামাতি আয়।" সুবহানাল্লাহ, বড় বা। বলে, "জি আচ্ছা, আর করতাম।" কার কথা মানছে? ও তো, কার কথা? আল্লাহওয়ালার কথা মানছে। মানে শাইস্তা অই গেছে, আর মুতেও না, বেকুয়াই। সুবহানাল্লাহ। ফিরাকি আইছে তার মানে। একদিন গিয়া গাতো হামাই গেছে। কুত্তা হামাইতো নি? মাতো না। কুত্তা ঘরো জাগা দেওয়া, মুসলমানর ঘরো জাগা দেওয়া জায়েজ নি? কুত্তা রাখা যেলা জায়েজ নায়, ওলা জানদারর ফটো রাখাও। জানদারর ফটো যদি থইতে পারো, তে কুত্তা কি? আমার কথা না নবীর কথা? রসুলে ফরমাইছইন, যে ঘরো জানদারর ছবি আছে লটকাইল, ই ঘরো রহমতর ফিরিস্তা হামাইন না। প্রশ্ন আছে, কুন ঘরো হামাইন না? তে বুঝা গেল হামাইন কুন ঘরো? গজবো। এর লাগি এন কিডনি নাই, এন হার্ট নাই, এন গর্দনা তেড়া, এন কোমরর হাড্ডি নাই। তে বেটি গিয়ে পালা পালি রাঁধতে পারে, আখতা হইতো। ঢাকা পর্যন্ত নিয়ে গেলে মেসেজ করতে। গিয়া দেখো, খালিদা, হাসিনা, পিশাচ্চা, তান বিয়ার ছবি, তান ফুয়ার বউর বিয়ার ছবি, ও তার ছবি, শোকেস পায় চাও যদি, হিয়াল, কুত্তা, বাঘ, টোলা, বাড়ল, জঙ্গলি গাছ না, ওখানে দেখবো কিন্তু রাখছে যেন। মাতো না, ঠিক না, ঠিক না? মুসলমান যতদিন পর্যন্ত ইতা ছাড়ছো না, শান্তি ঘরো আইতো না। কই? যাইরে করবে, তুকাইরে কিতা? আম গাছর তলে কি হাঁটো ধরিতে? অশান্তি দিয়া ভিতর ভরা, ঘর ভরা, এর মাঝে তুকাইরে শান্তি। আল্লাহ কিতা আউরা নি? তারা গাতর ভিতরে হামাইয়া বইছে। কুত্তা দরজা। সুবহানাল্লাহ। আল্লাহর তো কত পছন্দ লাগছে এই কুত্তা। হে কিলা বইছে আর কন্ডিশনটা আল্লায় কইছে। كلبهم باسط ذراعيه بالوصيد। দরজার সামনে যে উচা যেখান থাকে, ইখানে সালামি কইন নি আপনারা? হ্যাঁ? ও ওলা সালামি তুই আর আগর দিও হাত মিলিয়া। ওলা বয় না নি কুত্তা? ও হে বই দিছে। ভিতরে হামাইছে। কার লগ লইছে? বড় করি কউক্কা। এখন গাতো তাইন গিয়া তো বইছইন, এর বাদেও ভিতরে একটা অশান্তি নাই। যদি গোয়েন্দায় খবর পায়, যদি কোনো বলে ফাঁকতা হয়, অশান্তি তাহলে আল্লাহ বিল্লাহ করা যাইবো নি? রেজাউল করিম ডাক্তার সাবরে চিনো নি? পাগলর ডাক্তার। যত ডাক পাগল লইয়া যাও, এটার কাছে গেলে ঠান্ডা। ও শান্তি শুইয়ে দিব, টাল করে দেবে। লড়াচড়া নাই। আর ও তো বলে পাঁচজনের বাকি রাখা গেছে। রব্বুল আলামিনে কইন, আমার বন্দা অকল, আমারে সন্তুষ্ট করবার লাগি বাড়ি ঘর, খেত খামার, বিবি বাচ্চা সবটা ফালাইয়া আইছো। আর এখন গাড়ার ভিতরে বইয়া তুমরা আমার জিকির কররায়, অন্তরর শান্তি নাই, ডর আছে। আমি তুমরার ডর দূর করি দিতাম। ঘুমরে অর্ডার দিলা, তুমি যাও গিয়া তারারে ধরো। বড় করি কও। ঘুমে কইলো, আমি তারারে ধরতাম, তারার লগর নু আরক জন। হে, বড় করি কও না। বুলে, তাণ্ডব। কারণ হে তারার মাতইন না। সাথী, তারারে যেলা ধরবে, হাউগুরে ধরিস। পরবর্তী নির্দেশ না দেওয়া পর্যন্ত ছাড়াছাড়ি। সুবহানাল্লাহ, বড় করি কউক্কা। আরো বড় করি কউক্কা, সুবহানাল্লাহ। ধরছে এ ঘুমে। কুত্তাও ঘুমো, তারা। نقلبهم ذات اليمين وذات الشمال وهم في فجوة منه। ওলা ঘুম ঘুমাইরা, চোখ দি চাইরা। আবার করট উলট ফিরাইরা, কারণ এক করটে বেশ দিন অইলে তো পচি যিবো না। করট উলট ফিরাইরা। চাইতে দেখা যায় হোজা, কুত্তা হোজা, হেও চার। অইলে কি অয়? বড় করি কও না। তাদের যে অবস্থা, তারও লগ লইছে কার? ঘুমাইতে, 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 ঘুমাইতে। কোরআন শরীফর ভাষায় এক ঘুমে 309 বছর। 309 300 سنين وازدادوا تسعا। এক গুনা কত বছর? যেদিন তারা ঘুম তনে উঠছে, কুত্তা উঠছে। মুফাসসিরিনে কেরামে ফরমাইরা যে আল্লাহ তাবারাকা ওয়া তাআলায় ওলি অকলর লগো কুত্তা লওয়ার কারণে দুনিয়াত তার লগে অউ ব্যবহার করছইন, যে ব্যবহার ওলির লগে করছইন। বুঝা যায়নি? আখেরাতো ওলি অকল বেহেশতো যাইবা, কুত্তারে আল্লায় মানষর সুরত ধরাইয়া তারেও বেহেশতো করছে। ওই ইমানদার অকল। ভালা মানষর লগ লইলে লাভ আছে না নাই? লইতে রাজি নি? মনে চায় নি? আত তুলিয়া ইনশাআল্লাহ কইতে পারবায়নি? নারায়ে তাকবীর, নারায়ে তাকবীর। দ্বীনে ইসলাম, বেরাদরানে ইসলাম। বর্তমান যুগে ইসলাম আর মুসলমান খুব বিপদো, না কিতা? কাফির অকল আটা জল খাইয়া লাগছইন ইসলাম মিটাইতে, মুসলমান মিটাইতে। অউ সময়ে যদি কোরআন শরীফ ইখানরে আল্লাহর কালাম মনে করিয়া, ইখান পড়নেওয়ালা, পড়ানেওয়ালারে আল্লাহওয়ালা মনে করিয়া আমরা তারার লগ লইলাই, তারারে থইয়া আমরারে, তারারে বেহেশত দিবা, আমরারে দিতা নায়। বড় করি কইন না কেনে? আল্লায় তারার লগে যে ব্যবহার করবা, আমরার লগেও। ই ইয়াকিন আছে নি আমরার? আছে নি আমরার? কাম করবা। কম দিনে মাদ্রাসা ভর্তি অইগেছে। অখানো কিছু আর্থিক সাহায্য হকলে করি অউ নিয়তে যে আমরা কোরআনওয়ালার লগে, সুবহানাল্লাহ। আমার বাপর গুতেও কোরআন শরীফ পড়া জানি না, কিয়ামতর দিন দেখবায় আমলনামাত হাজার হাজার খতমে কোরআনর সওয়াব লেখা। এই ভাইরে কই, বুলে, "হাফিজ সাব বনছইন অনো, আমি টেকা 10,000 দিছলাম, 50,000 দিছলাম, 20,000 দিছলাম, ইনো হাফিজ সাব 50 জন বনছইন, আর ইতা কিয়ামত পর্যন্ত খালি হাফিজ বানাইছে।" আমি আরজ করিয়ার, এক 10 জন মুসলমান আপনারা আল্লাহওয়ালা অকলর লগে থাকার নিয়তে 10,000 করি দিতা। سيد المرسلين وعلى آله وأصحابه أجمعين. اللهم يا حي يا قيوم، يا حنان يا منان، يا كريم يا ديان، يا أرحم الراحمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া আল্লাহ, আমরার ই মাহফিলরে কবুল ফরমাও। আল্লাহ, এর বরকতে আমরার জিন্দেগির তামাম গুনারে মাফ ফরমাও। আমরার প্রত্যেকর জিন্দা মুর্দা মা বাপরে মাফ করি দেও। মার খানদানি, বাবার খানদানি, জমিয়ে মুসলমান মুর্দেগানরে মাফ করো। দুনিয়ার মজলুম মুসলমানরে সাহায্য করো, জালিম অকলরে হেদায়ত করো। যেতার হেদায়ত নাই, তারার ব্যাপারে তুমার কুদরতর ফয়সালা নাফিজ করো। ই মাদ্রাসারে কবুল করো, মাদ্রাসার যত জরুরিয়াত তুমার গায়েব থাকি পুরা করো। যারা মাদ্রাসার জাগা দিছইন, জমিন দিছইন, 1 টেকা থাকি লাখ টেকা পর্যন্ত সাহায্য সহায়তা করছে, যারা বাইচ্চাইন দিছইন, ইয়া আল্লাহ, ই মাদ্রাসারে হকলর নাজাতর জরিয়া বানাই দেও। কিয়ামতর দিন কোরআনওয়ালা নবীর শফাআত নসিব করিও, কোরআনওয়ালা নবীর লগে হাশর করিও, জান্নাতুল ফেরদাউস আমরার ঠিকানা বানাই দিও, তুমার দিদার দিয়া আমরার জীবনরে সার্থক করিও। صلى الله تعالى على خير خلقه نور عرشه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم.